นะครับ เดินนะครับ จะมีคณะสงฆ์นะครับ โดยมีพระอาจารย์สุภกิจนะครับ เป็นประธานในการดึงป้าย เพื่ออัญเชิญพระบรมสารีริกธาตุนะครับ ขึ้นสู่บนยอดเจดีย์นะครับ แล้วก็จะมีคณะศรัทธานะครับ มีคุณเสรีรุทธ บุญเวชเป็นประธาน มีคุณกันตินันท์ สกุลทอง มีคุณกัญจรัตน์นะครับ เอียนเดือนห้านะครับ มีคุณทวี สุภลักษณ์ มีคุณประทัง อีกหลายๆ ท่านที่ผมไม่ได้เอ่ยชื่อนะครับ ร่วมกันจัดสร้างพระอบชุดนี้นะครับ เพื่อบรรจุพระบรมสารีริกธาตุ นาทีสำคัญกำลังจะเกิดขึ้นนะครับ ถ้าทุกท่านพร้อม พระคุณเจ้าพร้อมนะครับ นิมนต์ชยันโตครับ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke